กราบสบายดีและสวัสดีพี่น้องป้องปายเบิดสุผู้สุคนเนาะ จั่งใดก็ขอฝากความฮักและความคิดฮอดไปหาพี่ๆน้องๆ FC ที่ทางฝั่งไทยนำเด้อเนาะ ถ้าหากพ่อแม่พี่น้องท่านใดเข้ามาแล้วก็อย่าลืมกดไลค์ กดแชร์ กดติดตาม เพื่อเป็นกำลังใจทางช่องของบ่าวลุย ได้มีกำลังใจในการนำเสนอเรื่องราวของเมืองลาวเมืองไทยมาให้พ่อแม่พี่น้องได้เบิ่งได้ชมอย่างเป็นปกติเลยเนาะทุกคน สำหรับเรื่องราวในวันนี้เนาะ บ่าวลุยมีเรื่องราวของพ่อใหญ่จากฝั่งไทยทุกคน ที่เพิ่นจะมาเว้าหรือว่าพูดถึงประเทศลาวและก็ประเทศไทยเนาะ หรือว่าความสัมพันธ์ไทยลาว ในมุมมองของพ่อใหญ่ท่านนี้เนาะ ว่าเพิ่นจะเว้าแนวใดแด่ทุกคน บ่ว่าจะเป็นการเฮ็ดธุรกิจร่วมกัน การไปมาหาสู่กัน และก็อีกหลายๆเรื่องที่พ่อใหญ่ท่านนี้เพิ่นเว้าถึง เฮารับฟังเพิ่นไปก็เพื่อเป็นความรู้เป็นแนวทางทุกคน อันใดดีเฮาก็นำมาสืบต่อผันขยายต่อไป อันใดบ่ดีเฮาก็เก็บไว้เป็นบทเรียน หรือว่าเป็นประสบการณ์ที่ได้รับฟังจากพ่อใหญ่ท่านนี้เพิ่นเว้ามาเนาะ บ่าวลุยก็เป็นผู้หนึ่งทุกคนที่มักการรับฟัง โดยเฉพาะแม่นคนที่มีอายุสูง หรือว่าเป็นผู้ใหญ่ที่เพิ่นเว้าถึงเรื่องราวต่างๆเนาะ เฮาก็ได้บทเรียนหลายๆสิ่ง หลายๆอย่างจากเพิ่นทุกคน อันใดที่มันสอดคล้องกับชีวิตเฮา หรือว่าการนำใช้ชีวิตของเฮา บ่อนที่เฮาอาศัยอยู่นั้นก็เก็บมานำใช้ อันใดที่เห็นว่ามันบ่สอดคล้องกับบ่อนเฮาอยู่อาศัย ก็เก็บมาเป็นบทเรียนทุกคน อันนี้เฮาบ่ได้ว่ากัน ก็บ่เป็นหยังทุกคนเนาะ เดี๋ยวเฮาไปรับฟังเบิ่งพ่อใหญ่ท่านนี้เพิ่นจะเว้าถึงเรื่องราวของประเทศลาวประเทศไทยว่าแนวใดแด่เนาะ แล้วก็บ่าวลุยเองก็ต้องขอขอบใจ แล้วก็ต้องขออนุญาตเด้อ ที่ได้นำเอาเรื่องราวของพ่อใหญ่มานำเสนอมาแชร์ต่อให้พ่อแม่พี่น้องได้รับฟังพร้อมกับบ่าวลุยอยู่ในคลิปวิดีโอนี้เนาะ เดี๋ยวเฮาไปรับฟังพร้อมๆกันเลย รัฐบาลลาวเป็นแบตเตอรี่ก็จริง แบตเตอรี่เจ้ามันอยู่ซื่อมันบ่ เขื่อนก็เป็นเขื่อน เอา แล้วสายส่งเป็นของใครล่ะ สายส่งก็มอบให้จีนดูแลปกครองไปแล้ว เอ้า เจ้าจะขึ้นไฟฟ้า จะขึ้นสายส่งไปขาย เจ้าเสียเงินค่าสายส่งด้วยเว้ย เออ นั่นเอาอีกแล้ว วันนี้แผ่นดินลาวมันยาวไปนำประเทศไทยเห็นบ่ เออ เพิ่นก็เคยซื้อไฟจากประเทศไทยเนี่ย เพื่อว่าสายส่งเพิ่นบ่ต้องลงทุน ประเทศไทยตามชายแดนเขามีสายส่งให้กันอยู่แล้ว เพิ่นก็หัวดี มักง่าย ก็อาศัยสายส่งประเทศไทยนี่แหละ ขวมย่อยไปบ้านเจ้าของ เออ ก็ไปเข้าเลย เอาไฟมาใส่เลยนะ โดยไม่มีระบบสายส่ง โดยไม่มีระบบคอนโทรล ซื้อไฟเข้าไปซื่อๆง่ายๆ เออ นี่ก็คือซื้อคืน เออ ไทยก็ซื้อของเจ้าจากเขื่อน เออ จากเขื่อนมาผ่านสายส่ง มาเข้าประเทศไทยแล้วเขาก็มาแปลงให้มันพอดีพอใช้พอจ่าย เออ สิไฟ 22 ระดับง่ายๆ เอาแค่หม้อแปลงไปติดปุ๊บใช้ได้เลย เขาก็ขายไฟให้ประเทศลาว ผ่านคอนโทรลจากประเทศไทยไป เอ้ย สายส่งสายนี้ส่งไปประเทศลาวนะ เป็นเงินเท่าไหร่ รัฐบาลเจ้าต้องรับผิดชอบ หรือไฟฟ้าลาวต้องรับผิดชอบการซื้อไฟ เพราะว่ามิเตอร์มันออกไปแล้ว ไฟระดับ 22 kV นี่คือไฟที่สามารถเดินทางในตามถนน แม่นบ่ล่ะ นี่ไฟฟ้าไทยส่งไปให้ปุ๊บ หม้อแปลงติดปั๊บใช้ได้เลยนะ นะ คนลาวก็ได้ใช้ไฟจั่งซี้ตามชายแดน เพราะว่าเพิ่นบ่ลงทุนในบ้านเพิ่นเป็นสายส่งของเจ้าของ ต้องมีระบบคอนโทรล ต้องมีระบบหยัง เพิ่นมักง่ายมาแต่โดนแล้ว เห็นว่าติดกับไทยอยู่หม่องใดก็แอ้มแตะ เอ้า ขอซื้อไฟนำแน่นะ เออ ไฟฟ้าลาวเพิ่นก็ เอ้า เซ็น เซ็นรับ เซ็นรับ เฮาก็บ่ได้เสียหยัง ลาวก็ไปเก็บค่าไฟนำไทบ้าน เอามาส่งให้ไทย เออ เพิ่นก็ได้ค่าอันนายหน้า บัดนี้รัฐบาลไฟฟ้าลาวบ่มีเงินสิใช้บัดนี้ เก็บจากคนลาวไปแล้ว เงินบ่พอสิใช้ แสดงว่าเป็นหนี้ไทย มันเป็นหนี้ไฟฟ้าไทย ขายให้ไทยส่วนหนึ่ง ซื้อไทยส่วนหนึ่ง บัดหม่องซื้อไทยนี่แหละมันเป็นหนี้อยู่ซุมื้อนี่ 5-6 พันล้านแล้ว เป็นหนี้ค่าไฟประเทศไทย แต่ว่าไฟไทยซื้อเจ้าเขาบ่ได้เป็นหนี้เด้อเว้ย หักลบกลบหนี้กันบ่ได้ บ่เอา บ่เอา เจ้าซื้อข้อย เจ้าเอาเงินมา เจ้าเอาเงินมา เออ ให้ คนไทยก็ให้ไปแล้ว เป็นดอลลงดอลลาร์ก็ไล่ไปแล้ว บัดเจ้าของซื้อเขาบัดนี้ บ่ให้ บ่ให้ ให้แตะไว้ก่อนนะ อ้าย แตะไว้ ข้อยแตะเจ้าไว้ก่อน แตะไปแตะมา มันก็ท่วมขึ้น ท่วมขึ้นซะแล้ว ซุมื้อนี้ ห้วย กูสิตัดมันออกซะดีบ่ เออ คนไทยก็คิดอยู่นี่ละ วันเถาะ ห้วย มันเป็นจั่งใดกับมันวะ บัดมึงซื้อ บัดมึงขายให้กูเอาเงินสดนะ บัดมึงซื้อกูแตะโป้ไว้ก่อนนะ นี่คือหัวคนลาววันเถาะไป แอ้มแตะไปเรื่อยๆ แอ้มแตะไปเรื่อยๆ นี่คือกระบวนการเฮ็ดกันอยู่นี่ นี่คือลาวกับไทยมันเป็นแฝดติดกัน บริโภค พึ่งพาอาศัย ไทยเฮาลางเทื่อก็สิหวานอมขมกลืน หรือว่าเอา ก็ซอยมันไปก่อน แต่ว่าอิหยังก็ว่ากันไปนะ เป็นแสบๆ คันๆ อยู่นี่ละ นี่ก็คือการดูแลกันนะ เฮาสิได้หยังนำก็แล้วแต่ละ ถือว่าการเมืองได้ดูแลกัน หรือว่านักการเมืองนะ ไปลงทุนไว้พุ้น ก็จำเป็นต้องเอาเงินรัฐบาลให้ไปอุ้มไปโอบไปหยังไว้ เอาเงินรัฐบาลให้ไปโอบอะ แต่ว่าธุรกิจเจ้าของอะ กำไรบ่แบ่งรัฐบาล กำไรเอาไปเข้าถุงเจ้าของ เข้าถุงบริษัทใดแน่ล่ะ เอา บริษัทชินวัตรกับพรรคพวกก็ไปเฮ็ดการสื่อสาร แม่นบ่ล่ะ ไผแน่ล่ะไปเข้าหุ้นกันอยู่หั่นน่ะ เอา บริษัท ปตท. เอา ก็ไปขาย เอา บริษัทเฮ็ดเซเว่น เฮ็ดอิหยังต่างๆ ก็ไปขายสินค้า ซุมนี้น่ะมันมีอิทธิพลอยู่ในรัฐบาลไทย มันมีอิทธิพลนะ ในรัฐบาลไทย เพิ่นก็หาเงินซะแล้ว หาเงินเพื่อไปแจกประเทศนั่นประเทศนี้ เพราะว่าผลประโยชน์เขาอยู่หั่น แต่เอาเงินรัฐบาลไปแจก เอาเงินรัฐบาลไปช่วย ก็ช่วยนั่นแหละ ก็เพราะว่าไอ้พวกบริษัทนี่แหละ มันมาลงคะแนนกันอยู่ในประเทศไทย เพื่อสิเอาเงินไปซอยเขมร ซอยพม่า ซอยลาว เพราะว่าเขารักษาเศรษฐกิจของไอ้บริษัทเขา หรือบริษัทใหญ่ๆ ที่ขายสินค้าส่งออกไปประเทศลาวหมู่นี้ ก็มีพวกทหาร มีพวกนักการเมืองล่ะคุ้มครองให้กัน ก็มาแอ้มแปะ แอ้มแปะแหละ พวกรัฐบาล พวกบริษัทก็เอาเงินมาใส่ถุงให้นักการเมือง นักการเมืองก็ไปยกมือเอาเงินรัฐบาลนี่ไปซอยประเทศนั่นประเทศนี้ นั่นน่ะ มันวนเวียนกันอยู่จั่งซี้ มันวนเวียนกันจั่งซี้ ประชาชนก็ว่า ห้วย แม่นสิเอาเงินไปซอยเขาค่านั่นค่านี่ หยังอยู่หยังกระดอกกระเดี้ย มันให้หยังเฮาวะ นั่นคือวงการเงินเนี่ย มันหมุนเวียนกันอยู่จั่งซั้น มันมีการซุกยู้กัน ผู้มีอำนาจ ผู้ใดไปสอย ผู้ใดไปเฮ็ด ขบวนการจั่งซี้มันยังเกิดขึ้น คันไทบ้านก็ว่า โอ้ย ปิดแม่น ปิดแม่น ปิดชายแดน มันสิไปจ่งไว้ให้หยัง มันได้ประโยชน์หยังวะ นี่บ่ล่ะ นี่คือคนชายแดน นี่คือคนเห็นกัน ว่าลาวมึงสิมาเว้าใหญ่ เขมรมึงสิมาเว้าใหญ่อีหยัง นี่ แต่ว่าความลึกๆ ของขบวนการกิจกรรมมันแล้ว มันมีผลประโยชน์ทั้งสองฝ่าย เฮาเป็นตัวเล็กตัวน้อย เฮาบ่ได้ประโยชน์นำเขา เขาก็เลยเฮ็ดของเขาไปจั่งซั้น ผู้มีผลประโยชน์เนี่ย เขาก็เอาเงินส่วนหนึ่งไปให้ เขาได้กำไร เขาก็ไปใส่ถุงเขา นะ นั่นน่ะ พวกเฮาเป็นตัวเล็กตัวน้อย เฮาบ่ได้มองเห็นจุดนั้นจุดนี้ ก็คือนกมันบ่เห็นถนนนั่นล่ะ นกมันสิสนใจถนนบ่ล่ะ นกมันบิน เอ้า มันก็สิมาเห็นตั้งแต่ เอ้า ถนน คนเที่ยว คนไต่ คนหยังไป มันบ่เคยสนใจเลยว่าถนนอยู่ไสนะ สายใดเป็นสายใด มันบ่ได้เกี่ยว นั่นคือความเป็นนก มันสนใจทำไมล่ะถนนน่ะ เพราะว่าเขาไม่มีความจำเป็น พวกมด พวกกับแก้ พวกแมงต่างๆ เขาบ่ได้รู้ว่ามีความสูงความต่ำ มดกูบ่ได้จัก ขึ้นต้นไม้กูบ่ได้จัก ตกลงมากูก็บ่ได้จัก มันบ่เกี่ยวเลย ฟ้าอยู่ไส ดินอยู่ไส บ่เกี่ยว นั่นคือความรู้ของแต่ละอาชีพ คนเฮาก็คือกัน คนเฮาคือกัน เฮาก็สิรู้แต่ป่องเจ้าของ ซ่องเจ้าของ ถ้ามิติการมองน่ะ เฮาบ่ได้ออก เอาตัวเองออกไปมองจุดอื่น เฮาก็สิบ่เห็นว่าเขาดำเนินการกันอยู่จั่งใด จั่งใด จั่งใด คนก็คือกัน คนน่ะมันมีหลายมิติความเป็นคนนี่ คนลางคนก็ย่างไปแต่นำทาง ฮอดบ่ฮู้ว่าโลกกลม มันกลมจั่งใดวะ ตะเว็นก็ขึ้นทางพี้ ตกทางพี้ ตั้งแต่กูมื้อกูเกิดมา กูยังบ่เห็น กูยังบ่รู้เลย มันไปกลมหม่องใดโลก เนี่ย ก็เท่าซุมื้อนี้ล่ะ คนก็ยังเชื่ออยู่ว่าโลกมันแบน ย่างไปไสมันก็บ่สุดเป็นนี่แหละนะ นั่นก็คือความบ่เกี่ยวข้อง ความบ่เกี่ยวข้องของความรู้ เป็นมิติ เขาฉายภาพให้เบิ่งว่ามันเป็นจั่งใด โลกเป็นศูนย์กลางของทุกสิ่งทุกอย่าง แม่นกันแล้วหมุนรอบโลกไปเบิด เพราะว่าเจ้าของยืนอยู่เทิงโลกเหลียวไปเบิ่ง เขาไปอยู่ในอวกาศ เขามองกลับขึ้นมา เขายังว่า โลกมันน้อยๆ หนึ่งเท่านี้แหม มันหมุนรอบดวงอาทิตย์ ว่าซั่น เขาสมมุติฐานในใจเขานะ ดวงจันทร์มันหมุนรอบโลกนะ แต่โลกทั้งดวงจันทร์เนี่ยเขาไปอ้อมดวงอาทิตย์นะเว้ย เนี่ย ฤดูนั้นฤดูนี้มันยังค่อยเกิดขึ้น ดาวดวงนั้นดาวดวงนี้ อยู่พุ้นอยู่พี้ไกลปานใด ความเร็วแสงมันเท่าไหร่ เขาไล่ออกไป เพราะว่าสมมุติฐานในจินตนาการของมนุษย์ มันก็สร้างความให้เห็นว่ามันเป็นหยัง อวกาศมันคืออะไร ทำไมจะต้องเรียนต้องรู้ว่าอหย่างต่างๆ มันก็เกี่ยวพันกันจนเฮาก็ได้ประโยชน์ จากการใช้ความเร็วแสง จากการใช้อหย่างต่างๆ ที่รู้จักในระบบลึกเข้าไป นี่คือการศึกษาของมนุษย์ ได้เรียนรู้กว้างออกไป ว่ามันทำไมถึงจำเป็น เพราะว่าเฮาก็สิคิดตั้งแต่ว่าตัวเฮามองเห็นอยู่เท่านี้ กูสิจำเป็นได้อยู่เท่านี้ แต่ว่าสิ่งที่เราได้ใช้ประโยชน์มันมาจากคนที่เรียนรู้เรียนลึก เขาก็จะได้เกิดจากผลิตภัณฑ์ มันก็มาจากความรู้ จากการรีเสิร์ช จากการทดลองของเขานั่นล่ะ เฮาจั่งค่อยได้ใช้อยู่ซุมื้อนี้ เอ็กซเรย์ต่างๆ ด้วยระบบแม่เหล็ก ด้วยระบบไฟฟ้า ด้วยระบบแสง ด้วยระบบคลื่น ที่คนเฮาธรรมดาได้ใช้ประโยชน์ เอาเขาเอ็กซเรย์เนี่ย ตับไตไส้พุงเขาใส่แน่ เขารู้จักเขาปัวมาเนี่ย เพราะยังปองตายมาหลายรอบแล้ว คันเขาบ่มีเครื่องเอ็กซเรย์ให้ไปเห็นนี่นะ ตายมา ตายแต่โดนแล้ว นั่นแหละ เขาผ่านชีวิตมาได้ก็ย้อนว่าการแพทย์เขาเจริญ เขาวัฒนาการวิวัฒนาการไปฮอดไสแล้ว เพราะยังปองเป็นอย่างนั้นน่ะ ตั้งแต่ไส้ติ่ง ไส้ตัน ไส้ตันขี้บ่ออก ฮากออก มันตัน มันไปต่อบ่ได้ นี่คือโรคไส้ตัน ออฟสตั๊ก เขาเอิ้นออฟสตั๊ก ชื่อภาษาอังกฤษมันน่ะ ไส้ตันก็เป็นมาแล้ว เป็นโรคอ่อนแรง หายใจไม่ออกทั้งตัว ไปผ่าตัดสามครั้งสามคราว ค่าใช้จ่ายเดือนละ ครั้งละ 400,000 หลวงจ่ายดอกว่าเจ้าของเซ็นซื่อๆ เพราะว่าได้อานิสงส์จากเมียเป็นข้าราชการ บ่ตายมาจากการเป็นโรคไม่ต่ำกว่าหกเจ็ดครั้ง ถ้าไม่มีวิวัฒนาการดีทางแพทย์ คันเฮาเป็นคนลาวน่ะ เฮาตายตั้งแต่อายุ 30 35 ผ่าตัดไส้ติ่ง 35 ปีที่แล้ว ประเทศลาวอาจสิผ่าตัดไส้ติ่งบ่ได้ คันเป็นคนบ้านนอก เอิ้นว่าฝีในท้อง ตายแล้ว พ่อใหญ่ปอง คันพ่อใหญ่ปองเป็นคนลาวอยู่ในประเทศลาวนะ ตายตั้งอายุ 35 บ่ได้มาเว้าเท่าปานนี้ เกิดใหม่แล้วจักชาติแล้วบุ นะ คันเป็นคนลาวบ้านนอกนะ พอดีเฮาอยู่ในเมืองขอนแก่นเนี่ย เอ้า แม่นบ่ล่ะ ไปตรวจไส้ติ่ง ไปตรวจไส้ติ่ง เขาก็จับไปแอดมิดผ่าตัดสองมื้อก็ได้กลับบ้าน นั่นคือไส้ติ่ง อีก 4-5 ปีมา อีก 4-5 ปีมา กินยาฆ่าพยาธิสองซ้อน สิเว้าสู่ฟังเด้อ มันเกิดขึ้นได้ กินยาฆ่าพยาธิเนี่ย เขาบอกว่ากินเม็ดเดียว หลังอาหารหรือมันหยังก็แล้วแต่ เจ้าก็ไปนอน มันจะค่อยตายแล้ว มันก็จะค่อยทยอยเปื่อยออกไปตามลำไส้ ตามลำไส้ บัดนี้ เฮามันกินแบบด่วนๆ กูอยากให้มึงออกมาเบิด กูอยากให้มึงออกแบบสดๆ ก็เลยกินปั๊บชั่วโมงหนึ่ง อีก 2-3 ชั่วโมง กินอีก ว่า กูจะให้มันออกเบิดไส้เลยว่าเด้ บัดนี้มันเป็นจั่งใด บัดนี้เหตุของมันน่ะ พอกินปุ๊บ คันชุดแรก คันเฮาบ่กินอีก มันก็สิตายออกตามธรรมชาติ เพราะว่ามันไปโดน แม่นบ่ล่ะ จากกระเพาะอาหารมันก็สิค่อยลามออกไป มันไปโดนตัวมัน มันก็สิค่อยตาย ค่อยเปื่อย ค่อยหยังไป บัดนี้มันตาย มันตายแน่ บ่ตายแน่บัดนี้ มันโง่แง่ มันหยังมันเถาะ มันถืกไล่ไปมันเถาะ มันหลายเด้ มันหลาย มันหลาย มันพากันไล่กันออกไป เหมิดแฮง มันเกาะลำไส้บ่ได้ มันเหมิดแฮง มันก็หลุดไป หลุดไป แต่ว่าบ่ทันตาย บ่ทันตาย บ่ทันเปื่อย ไปออกันซะแล้ว ไปออกัน ของสดๆ ของสดๆ เป็นปุ่มเป็นเป๋าเลย ไปออกันในลำไส้ ออกันไปก็ออกมา ยัวยะ ยัวยะอยู่ บ่ตาย ตัน ไส้เกิดตันขึ้นมา เพราะว่าพยาธิมันหลาย มันบ่ทันตาย มันบ่ทันเปื่อย มันก็เลยตัน ขี้บ่ออก กินหยังเข้าไปก็ฮากออกนะ เข้าไปเขาเอิ้นว่าไส้ตัน ไส้ออบสตั๊ก ชื่อมันออบสตั๊ก มันแปลว่าตันในลำไส้ หมอก็ไปผ่าพยาธิออกนะ ปล่อยไว้มันก็บ่เปื่อยเป็น เพราะว่ามันบ่ได้ผ่านการหย่ำ แม่นบ่ล่ะ มันบ่ได้หย่ำ ส่ำข้าวปุ้น ข้าวปุ้นมันก็ยังเปื่อยเด้ แต่ว่าพยาธิมันเป็นของบ่ทันตาย มันเป็นของมีชีวิต มันก็เลยบ่เปื่อยง่าย เพราะว่ามันต่อสู้ ได้ เพราะมันอยู่ในลำไส้แล้ว มันบ่มีน้ำย่อย มันบ่เจอน้ำย่อย น้ำย่อยมันอยู่กระเพาะอาหารพี้ มันบ่เจอน้ำย่อยอยู่ในหั่น เพราะว่ามันอยู่ในลำไส้ นั่นล่ะ เฮาก็เลยเกิดการออบสตรักเกิดขึ้น นี่ก็คือเอาเว้าสู่กันฟัง ก็อย่าไปกินยาลื่นความหมอ เขาให้กินเท่าใดก็ต้องกิน คันกินหลายเนี่ยมันสิเกิดพิษภัยกับเจ้าของ เลยมาเว้าสู่กันฟังเนี่ย เอาจังซี่ก็มีติพ่อใหญ่ เห็นบ่ นั่นละ ผู้ลางคนก็เฮากินแล้วปุ๊บ ถ่ายพวกออกมาเอา เว้าทางการแพทย์ อย่าบ่เว้าให้กันขี้เดียด เว้าทางการแพทย์ มันเป็นจังซั่น มันต่อไป กินยาฆ่าพยาธินี่อันตรายนะ อันกินแบบ ผู้ลางคนเริ่มมาตั้งแต่กินหมากอีหยังวะ หมาก เดี๋ยวจะคิดจักว่ากัน สิเว้าให้จะได้ หมากอีหยัง หมากที่อยู่บ้านเฮา บักเกือ บักเกือ ตะกี้บ้านเฮากินตำบักเกือ กินยากสิตาย เทิงฝาด เทิงขม เทิงสารพัดนึก มันเป็นของเบียร์เลยล่ะ แต่ว่าคนเบียร์เนี่ยมันพอทนได้ แต่พยาธิเบียร์เนี่ยมันตาย บ้านเฮากินตำบักเกือตะกี้นะ ตะกี้กินตำบักเกือ พอให้ปองเป็นเด็กน้อย ไปซิมนำเขา ปะโถ พวกเจ้าสั่งกินได้ แต่ว่าเรากินยาฆ่าพยาธิว่าซั่น แต่ซุมื้อเขาก็บ่นิยมดอก มันกินยาก บักเกือฮอดต้นบ่ค่อยเหลือ ซุมื้อนี่ ต้นบักเกือเนี่ยบ่เหลือ ตะกี้บักเกือนี่กินได้ บักเกือสุก เอามาต้มกินแล้วมันจั่งใดนี่ล่ะ จำรสชาติได้อยู่ คันได้กินอีกอะ แต่ว่าซุมื้อมันก็บ่ได้นิยมแล้ว เพราะว่าขนมอย่างอื่นๆ มันทันสมัย บักเกือ บักเบน บักตีนจุ่ม หรือหมากอิหยังของป่าสมัยตะกี้ ย่างไปนำทาง หมากเล็บลงเล็บแมว นั่นน่ะ นั่นแหละ ผลไม้ป่าตะกี้นี่ คืออาหาร คือของอิหยัง กินข้าวลิงนั่นแหละ คือนี่เอิ้นว่ากินข้าวลิง เว้ามื้อวานนี่ นี่คือของป่าตะกี้เขากินกันนะ บักหว้า บักหยังแน่ล่ะ ของป่าตามฤดูกาล มันยังมีกินตลอดแล้วล่ะ นั่นคือของป่า แต่ซุมื้อเขาบ่นิยมกัน เพราะว่าของเขาปลูกมันงาม มันได้รสชาติ มันก็เลยแตกต่างกันไป อุตสาหกรรมการเกษตรมันดีขึ้น ของป่าก็เลยบ่ได้รับความนิยมซุมื้อนี้นะ อ่ะ โอเค ก็เว้าลุยไปหาเรื่องอื่น อ้าว คุณออสทักทายคุณใหญ่ครับ อ้าว ตามสไตล์เด้อ คุณแดงทักทายครับ คุณพระนมพร นครศรีธรรมราช อยู่นำ เดี๋ยวนี้ก็ 675 เว้ามาแล้ว 1 ชั่วโมง 40 นาที เอา พอประมาณก็ครบรายการแล้วนะ ฮอดสุดท้ายก็คือนักท่องเที่ยวไทยไปเที่ยวประเทศลาว ก็ได้อานิสงส์จากคนไทยตะกี้ไปเกือบล้านนะเว้ย คนไทยไปเที่ยวประเทศลาวปีกายปีก่อนนี่ 8-9 แสนนะ ตัวเลขที่คนไทยไปเที่ยว ก็สิหมังไปเที่ยวแล้วก็ไปต่อรถไฟไฟฟ้า สิไปขึ้นไปในประเทศลาว หรือสิยาวไปฮอดคุนหมิงก็แล้วแต่ นั่นคือยุครถไฟใหม่นะ เนี่ย คนไทยไปเที่ยว ตอนหลังๆ มานี่ การเมืองลาวชักสิฉายแสงออกมาเยอะแยะ คนไทยก็เริ่มสิรู้ตัวว่าคนลาวบ่ให้การต้อนรับที่ดี สิขูดสิไถสิรีดกองหลงกองหลอน โซเชียลขึ้นมาหลาย ก็เฮ็ดให้ยุบลงไปได้หลายเด้ ยุบหลาย ก็เพราะผลประโยชน์ผลงานของเขาเองล่ะ มัน OI ของลาวที่ทำกับประชาชนไทยชักสิชัดเจนขึ้น ชัดเจนขึ้น แต่คนลาวยังไหลมาประเทศไทยไม่ขาดสายครับ มีแต่มาขึ้นเรื่อยๆ ยิ่งโซเชียลหลายเท่าใด คนลาวก็จะหลายขึ้นเท่านั้น คนลาวก็จะมีโอกาสมาทั้งเที่ยว มารักษาพยาบาล มาซื้อสินค้านะ มาเอาตัวรอดในประเทศไทย เพราะว่าโซเชียลของลาวเองเป็นคนเฮ็ด เพราะว่าเขาก็อยากดึงพี่ดึงน้อง ดึงคนที่เขารักใคร่นับถือ สร้างเนื้อสร้างตัวสร้างโอกาส เพราะว่าเขานำเสนอแบบนี้ไปล้วนๆ นะ คนลาวเนี่ยมานำเสนอตัวเองก็ได้ มีรายได้ด้วย บอกว่าคนบ้านนอกบ้านนา หรือสิเป็นยูทูบเบอร์ หรือสิเป็นเพื่อนเป็นหยังหนุ่มสาวบ้านนอกบ้านนาหยังก็แล้วแต่ แล้วแต่เขาสิตั้งหัวข้อ เขาก็มานำเสนอประเทศไทย เพราะว่ามันง่ายแสนง่ายนะ ตีตั๋วเข้ามาประเทศไทยเนี่ยมันง่ายแสนง่ายนะ ตีตั๋วนักท่องเที่ยวเนี่ย ปั๊วหน้าเฮ็ดใบขับพาสปอร์ต คุณจะขับรถมานะ น้องฟ้าเขาก็กลับไปบาง 2-3 มื้อมาเที่ยวกรุงเทพฯ พาลูกพาเต้ามาเที่ยวหม่องใดเจริญ เป็นใดเป็นจั่งใดมาจั่งใดนะ คือการท่องเที่ยวน่ะมันอยู่แล้ว แต่ว่าคันมาท่องเที่ยวมันก็หมดเงินเนาะ มันก็ต้องฟ้าวกลับไป แล้วว่าคันสิมาทำมาหากินเนี่ย โอเค เป็นตาอยู่ เป็นตาอยู่ มีแต่หม่องสวยๆ งามๆ ทุกนาทีมีค่าในประเทศไทย ทุกนาทีคือกัน เงินก็ต้องไหลออก เพราะว่าเจ้าซื้อบริการ เจ้าซื้อสินค้า เจ้าตื่นเต้น เขาเฮ็ดอิหยังเอาไว้ ไปเที่ยวดาดฟ้า ไปเดินสกายวอล์ก ไปเบิ่งห้าง ไปเบิ่งถนน ไปเที่ยวฮอดทะเลนะ นั่นก็คือประเทศไทยให้โอกาสคนลาวได้เที่ยว ได้เห็น ได้มีความหวัง ได้ใช้ชีวิต ชีวิตใหม่ที่มันแตกต่างจากบ้านตัวเอง เกิดจากหยัง การปกครองบ้านเมืองที่มันต่างกัน ได้เห็นความจริงว่ามันคืออะไร ประเทศไทยคือหยังกันแน่ จากโอไอของประเทศลาวเว้ากล่อมหูอยู่ซุมื้อ พอมาเจอความจริง มันไม่ใช่ มันผิดกันร้อยทั้งร้อยเลย พอมาเจอเข้าแล้วเนี่ย บ้า ก็บอกไม่ ยูทูบเบอร์เขาก็เว้าสวนทางขึ้นไปเลย มันบ่แม่นคือพวกเจ้าว่าเด้อ ผู้ลางคนโอไออยู่ในแฟนคลับเฮาบอกมา พ่อใหญ่ป๋องเว้าคำหนึ่งแน่ว่าซั่น จำได้บ่ ตาน้อย ตาน้อย พ่อแม่เฮาสิว่า บอกลูก เอ้า มึงอย่าเกเร มึงอย่าเฮ็ดนั่นเฮ็ดนี่ เฮ็ดบ่ถืกเด้อ ตำรวจสิจับ ว่าล่ะ ตำรวจสิจับเด้อ ตำรวจสิจับ ย้านเด็กน้อย ย้านตำรวจ แต่คนลาวบ่ได้บอกกันว่าซั่นเด้ คนลาวว่า อย่านะ อย่าดื้อ อย่ามึน อย่าไปนอกเขตนอกทาง เดี๋ยวคนไทยสิจับ คนไทยมาให้จับ คนไทยสิเอาไปจับ เอาไปฆ่า เอาไปตี เอาไปทุบทรมานหยังก็ว่ากันไป จักแม่นความผิดหยังบ่รู้ แต่ว่าคนไทยนี่คือตัวโหด ตัวร้าย ตัวอันตรายสำหรับคนลาว ในยุคลาวคอมมิวนิสต์ปกครองประเทศได้ เอาความนี้มาเว้า ว่าคนไทยเนี่ยอันตราย มึงอย่าไป มึงอย่าคบ มึงอย่าค้า มึงอย่าหยัง คนไทยสิจับมึง บ่มีเหตุมีผล เป็นยักษ์ เป็นมาร เป็นหยังก็แล้ว แต่เขาสิกล่อมหัวกันไว้แต่โดนแต่ดี บ่คือคนไทยบอกว่าตำรวจสิจับเด้ เขาต้องบอกว่าจับจั่งใด จับเฮ็ดหยัง จับเพราะว่ามีความผิดเกเร เขา มึงเกเร มึงทำความผิด มึงเฮ็ดนั่นเฮ็ดนี่ มึงผิด ตำรวจก็จั่งสิจับ บ่แม่นว่าอยู่บ่อย่าตำรวจสิจับ บ่แม่น แต่คนลาวบอกว่า บอกลูกบอกหลาน บ่ได้บอกว่าจั่งซั้น บอกว่ามึงอย่าไปเกิน มึงอย่าไปนอกพื้นที่ มึงอย่าสิหยัง ถ้าคนไทยเจอมึง เขาสิจับ จับมึงไปฆ่า ไปตี ไปทรมาน ไปหยังก็แล้ว แต่คนไทยคือยักษ์ คือมาร คือหยังก็แล้วแต่ นั่นคือมันสุมหัวไว้ในคนไทบ้านนอก โอไอของลาว เขาล้างสมองกันไว้ว่าจั่งซั้น รัฐบาลก็มาเขียน บ่ว่าสิเป็นกฎหมาย บ่ว่าสิเป็นประวัติศาสตร์ บิดเบือนความจริงที่คนไทยเรียนจั่งหนึ่ง คนลาวเรียนจั่งหนึ่ง ประวัติศาสตร์อะ บ่ได้เอา คนลาวเรียนเขียนประวัติศาสตร์ให้รังเกียจคนไทย ให้คนไทยชี้หน้าเลย ชี้หน้าคนไทยว่าคนไทยนี่เป็นคนไม่ดี เผาบ้านเผาเมือง อิหยังก็ว่ากันไป เป็นประวัติศาสตร์ ให้คนลาวอ่านได้เรียนได้คิดไปว่าคนไทย มึงอย่าไปสัมพันธภาพ มึงอย่าไปคบค้าสมาคมหยัง นั่นคือในระดับการศึกษา ให้หันไปหายวนเวียดนามเป็นอ้ายเป็นน้องเฮา เพิ่นก็เขียนประวัติศาสตร์ให้เรียนหนังสือ ให้ท่องให้จำว่ายวนนี่คือญาติ คือพี่น้อง กอดคอกันตาย กอดเกลือกันกิน กินข้าวเม็ดเดียวกัน ก็เขียนไป นั่นคือการเมือง การเมืองที่อยากดึงมวลชนไปอยู่กับฝ่ายของตัวเอง หลอกลวงจั่งใดก็ได้ เฮ็ดจั่งใดก็เฮ็ดไป นั่นคือการดูแลของคอมมิวนิสต์ลาว ดูแลประเทศ ก็บอกประชาชนว่าเป็นคอมมิวนิสต์ประชาธิปไตย แต่ว่าบ่เอาคอมมิวนิสต์เนี่ยมาเว้าว่าคอมมิวนิสต์นี่คือหยัง คือหยัง สังคมนิยมคือหยัง บ่ได้ว่า เป็นประชาธิปไตย เป็นสาธารณรัฐประชาธิปไตย แต่ปกครองโดยระบบคอมมิวนิสต์ บ่ปาก จะเฮ็ดไปเรื่อย นั่นละ นั่นละ คือว่ามันก็ส่งผลออกมาให้เห็นเท่าซุมื้อนี้ คือความเจริญเนี่ยมันมองเห็น เมื่อมาเทียบกันแล้วมันมองเห็นชัดเจน คนเขาบ่ได้สนหรอก ยิ่งปกครองระบบใดบ่ได้เกี่ยวเลยบัดนี้ เว้าหยังเขาก็บ่เชื่อ เพราะว่าเขาเอาความเจริญ เอาความรุ่งเรือง เอาความสะดวกสบายเป็นเกณฑ์ เป็นเกณฑ์การมีชีวิต มองมาเห็นการเปรียบเทียบ การศึกษา การพยาบาล การเมือง การได้อยู่ได้กิน การใช้ชีวิตของคนไทย อิสรภาพที่คนไทยได้รับ เขาบ่สนหรอกว่าประชาธิปไตยหรือไม่ยังไง เขาบ่ต้องมาเรียนรู้ยาก กูใหญ่แล้ว กูเลยเรียนแล้ว กูใช้ชีวิต กูก็เห็นแล้ว ความสะดวกสบายในประเทศไทยเป็นยังไง กฎเกณฑ์ต่างๆ มาอยู่ในประเทศไทยแล้วจะไปไหนก็ได้ จะไปนอนบ้านใครก็ได้ จะไปเฮ็ดหยังก็ได้ แต่ประเทศลาวเจ้าขวางกั้นกีดกั้นไว้อย่างเดียว คนตกค่ำมาปุ๊บ เจ้าต้องไปอยู่ในห้อง ในหอ ในบ้าน ในโรงแรม ในสถานที่พัก เจ้าจะไปนอนเล่นกลางเต็นท์ บ่มี เต็นท์ในประเทศลาวขายบ่ได้ ผิดกฎหมาย ห้ามนอนนอกบ้าน เห็นบ่ล่ะ มันต่างกันไปได้ แต่ประเทศไทย เจ้ามาแต่ไส แพ็คแบ็คเกอร์ทางใดมา จากประเทศใด ไปนอนอนอัวมั่วสุม เจ้าสิกางฮ่มหรือบ่กางฮ่ม เรื่องของเจ้า เจ้าเข้าประเทศมาแล้ว เขาบ่ได้ห่วงเลย เจ้าสิปลอดภัยบ่ปลอดภัย เจ้าก็ดูแลตัวเอง แต่ปลอดภัยจากคนนี่แน่นอน บ่มีผู้ใดไปทำลายเจ้าดอก มีแต่ยุงสิหาม นั่นคือความเป็นอิสรภาพของคนในประเทศไทย เขาก็มองเห็น เอ้า เป็นจั่งใดเนาะพี่น้อง หลังจากที่ได้รับฟังเรื่องราวของพ่อใหญ่คนไทยที่เพิ่นได้เว้าถึงเรื่องราวของสองประเทศก็คือลาวและก็ไทยเนาะ หรือว่าการร่วมธุรกิจ การค้าขายอีหยังนำกันระหว่างสองประเทศเนาะ เฮาก็ได้รับฟังในมุมมองของพ่อใหญ่ท่านนี้เพิ่นเว้ามาทุกคน แล้วก็อีกหลายๆเรื่องที่พ่อใหญ่เพิ่นเว้ามา บ่เฉพาะแต่แม่นลาวกับไทย แล้วก็อีกมีหลายๆประเทศอยู่ในอาเซียนเฮานี่ที่ว่ามีการพัวพัน มีการประสานงานซึ่งกันและกัน เฮาก็ได้รับฟังมุมมองของพ่อใหญ่เพิ่นเว้ามาเนาะ เฮาก็ได้บทเรียน แล้วก็ได้หลายๆสิ่งหลายๆอย่างจากสิ่งที่เพิ่นเว้ามาหั้นแหละเนาะ อันใดที่มันสอดคล้องกับประเทศเฮา กับบ่อนที่เฮาอยู่อาศัย เฮาก็นำใช้เนาะ อันใดที่มันบ่สอดคล้องและบ่ถืกกับแนวทางบ่อนที่เฮาอยู่อาศัย เฮาก็เก็บไว้เป็นบทเรียน เป็นประสบการณ์ทุกคน สำหรับส่วนตัวของบ่าวลุยก็บ่ได้หมายความว่ามันบ่ดีดอกเนาะ แต่ที่สำคัญเฮาก็ปฏิบัติตามระเบียบหลักการบ้านเมืองบ่อนที่เฮาอาศัยอยู่ และประเทศที่เฮาอาศัยอยู่ มันเป็นสิ่งที่ดีที่สุดเนาะ แล้วเฮาก็บ่เฮ็ดผิดต่อแนวทาง บ่เฮ็ดผิดต่อกฎหมายระเบียบอีหยังต่างๆที่เพิ่นวางออกในบ่อนที่เฮาอยู่อาศัย มันก็เป็นสิ่งที่ดี เป็นพลเมืองดีหั้นแหละเนาะ แล้วก็ให้พี่น้องนี่มีความคิดเห็นแนวใดต่อเรื่องราวดังกล่าว หรือว่ามีมุมมองอันใดที่แตกต่างจากพ่อใหญ่ท่านนี้เพิ่นเว้ามา ก็สามารถคอมเมนต์มาให้บ่าวลุยได้รับฟังได้อยู่ในใต้คลิปวิดีโอนี้เพิ่มเติมได้เนาะ สำหรับมื้อนี้บ่าวลุยก็จะขออำลาพาจากพี่น้องไปเพียงส่ำนี้เด้อเนาะ สุดท้ายนี้ขอกล่าวคำว่าสบายดี บ๊ายบาย